এখন চিন্তা করউক্কা, একজন মুসলমান অলা ডরানি ডরাইছে যে জান বাঁচাইবার লাগি দাড়ি উড়ি চাচিলিছে। তার দাড়ি চাচিয়া দিছে তো আজও ওই আইনমন্ত্রীয়ে, এগিয়ে আরোগুর দাড়ি চাচিয়া দিছে, নাপিতও পাইছে না। আইনমন্ত্রীর দাড়ি কাটছে জয়, ওই যে, হ্যাঁ, এফ রহমানে। আর এফ রহমানর দাড়ি কাটছে, কারণ 10 টেকাও তো পকেটো নাই, অখন তো মইতই। আপনারা আইন শৃঙ্খলা রক্ষাকারী বাহিনী যেটা, সামরিক বাহিনী যেটা, আমার ধারণা, ও এরা ও কান্দা-কাছায়ও আছইন, সিলেটর মেয়র সাবও কান্দা-কাছায় আছইন, আখতা হুনবা এনরে মাটিত পাওয়া গেছে, আখতা হুনবা রিস্কায় বাগি যিতা আছলা। আমি আইন শৃঙ্খলা বাহিনীর ভাই অকলরে অনুরোধ করমু যে অতারে সকাল সকাল ধরিয়া যত সকাল। এবং আরেকটা জিনিস অইলো, এই যে তোয়াব হত্যা, সাংবাদিক তোয়াব হত্যার আসামি, হুকুমদায়ী আসামি আনোয়ারুজ্জামান থাকতে অইবো, কারণ হে চিঠিত থাকিয়া কইছে যে বিএনপিরে মারো, এবং তখনও তার পিঠিত গুলি লাগছে। তাইলে এই কেসর আসামি অইলো আনোয়ারুজ্জামান।